구독자, 시청자 여러분 안녕하십니까. 오늘은 아랫집에 사는 동생이 오늘 생일입니다. 그래서 생일상을 한번 만들어 보도록 하겠습니다. 이 속초에는 두 집이 내려와 있어 갖고 아는 사람도 없고 그냥 그래서 조촐하게 두 집 식구들이 한번 생일상을 한번 차려 보도록 하겠습니다. 자, 마트에 가서 고기를 사왔습니다. 자기야, 벽난로 안 보여. 난로가 핀데. 아, 괜찮아, 이거. 자, 이렇게 고기를 넣고, 그 해서 조금만. 소금물을 이렇게 좀 뿌려주겠습니다. 그리고 마늘과 양파를 썰었는데, 이거를 좀 넣어주겠습니다. 파가만 시켜라. 마늘 반 줄여야 되는 거 아니야? 아, 됐어. 마늘로 대파를 좀 넣도록 하겠습니다. 뭐? 마늘. 아까 내가 한거 왔어. 자, 이렇게 한 다음에 아까 잘라준 게 있습니다. 안 먹은 거는 안 들고 미친가 왜 먹는 거? 말을 해가면서 해야지. 하려고 그 카메라만 보라 들어가게 만들어. 자, 이렇게 해서 나 한 개 해보면 안 될까요? 해봐. 같이 해. 아, 해고 싶은지 이런 건. 한 개만 하겠습니다. 자, 이렇게 해서 난로에다 넣도록 하겠습니다. 잘하나 맛있어 봅시다. 김 위원장이 건강과 관련해서 몸무게가 현재 야채 다 넣어버렸네. 이거 남은 거 있잖아. 아니 먹으면 돼. 그냥 있잖아. 아니 저는 마늘. 자, 이렇게 해서 난로에 넣는 모습을 보여드리도록 하겠습니다. 저는 마늘을 반 쪼개겠습니다. 배에 있어서는. 주인공이 왜 안 와? 뭐 더 넣어? 파란 난 꼬면 맛있다며. 그래서 먹어보려고 좀 먹어야지. 먹어보는 게 아니라. 저도 옆에 이거 좀 놔주세요. 그거 다 싸야지. 왜 한 개만 했어? 한 번에 다 써? 이거 이렇게 그냥 막 던지면 어디 납작하게 해갖고. 알겠어. 그럼 밀게 없어지게 나머지 놔둬. 어? 네. 먹으면서 또 넣으면 돼. 싸갖고. 싸. 그거 아까 소금 뿌린 거지? 응? 소금 안 뿌려도 되지? 그거 다 뿌리는 거야. 한 개씩 하는 게 나을 것 같아. 그러니까. 그게 내 분명히 행동하면. 크니까
다 됐나? 다. 자, 이렇게 해서 고기 싸는 작업은 마무리가 됐습니다. 이것도 마저 넣도록 하겠습니다. 자, 이제 고기가 익기만 하면 됩니다. 자, 저마식이 있습니다. 이거 앉아, 저거 앉아. 해. 난 얼굴 안 나오게 해. 그래, 왼등 돌리고 해, 그냥. 앉아. 애기 놀릴 거. 빨리 안 해? 앉아 노래합시다, 얼른. 자, 시작! 생일 축하합니다. 생일 축하합니다. 사랑하는 남모 생일 축하합니다. 자, 감사합니다. 축하합니다. 감사합니다. 냄새 난다. 하얗지잖아. 감사합니다. 시골까지 와가지고 참 성대한 생일. 자, 오늘 잊지 못하는 생일을 한번 만들어 보도록 하겠습니다. 고기 봐. 오빠 사랑합니다. 오빠 썼어요. 아 고기 여기다 썼어요? 응, 저기다가 오호. 대파랑 마늘도. 자, 생일 축하 건배주를 건배주를 한 잔씩 하겠습니다. 조금만 전에 갖다가 일단 먹고. 자, 건배! 생일 축하합니다. 생일 축하합니다. 찬도 여러 가지 가지네. 뭐라고 그러니까 아, 생각하지? 이게 일회용으로 나온 거죠? 일용이야. 이런 얘가 고급스게 그 나왔어? 새거를 누가 놓고 조카가 놓고 간 거 같아. 아 여기서? 쓰고. 우리 그런 거 없어? 일단 먹고 이거. 아, 왜 새거를 먹어? 방울토마토. 맛있더라고. 아니 왜 안 와? 이쪽으로 와야지. 유튜브 하는 사람이 가가지고. 자, 물이 확 타오르게 준비했습니다. 생일이니까 하나 더 있거든? 그랬더니 구하라. 그 진민이 있으니까 진민이가 케이크가 너네도 불러줬대. 잘했죠. 그러니까 아빠가 진민이가 있으니까 그래도 케이크랑 먹는데 그랬대. 아까 시켰거든. 사오고 와라. 잘했죠. 맛있다. 그래야 이쁜 거. 생크림이랑 맛있어. 그래야 이쁜 거지. 저기 뭐 먹었어? 입맛 따서 뭐 케이크 먹었어? 안 돼? 아유, 좀 곱구만. 그니까 허해. 언제 먹어도 돼? 수정아 잘 봐. 큰일 나. 아니 뭐 생크림 먹었어. 이게 뭐야? 감사합니다. 감사합니다. 먹었어 좀. 안 먹고 있으면 아무리 놀아갈 시간 수 준거 있으니까. 아니야? 오늘 생일이니까 노래 한번 해야지. 미적으로 와서. 와, 난 몰랐는데, 야 오늘 같은 날씨에 정말 날로 그러니까. 최고네. 근데 나 이거 한겨울에 딱 1월달, 2월달에 와서 나 혼자 막 저거 짚고 할 때도 이렇게 춥지 않았어. 나 이렇게 막 춥고 막. 네. 원래 지금 갑자기 추워진 거야. 하나하나 틀려. 갑자기 오늘 추워진 거잖아. 형도 추위라는 게 없거든. 지금은 내본 거지 뭐. 틀린 거지. 지금 오토했다니까 그래. 진짜 밥도 조금 먹고. 고기 밥 내고 저한 주에만 같이 가. 서울에서 있다가 속초에만 오면 날씨가 왜 이러지? 막 반팔 입고 다녔었어 아침에도.
먹는 거 아니야. 불 붙어갖고 고기 끄는 게 나쁘다. 그렇게 먹어봤어요? 아야. 고기는 고기는 처음 하는 거고 야채만 볶았어. 걔 무선가 봐. 원래 찌울래 했는데 도망가. 무선가 봐. 찌워줄게. 무선가 봐. 도망가. 아유. 저 이거는 가위가 가위. 하기만 고기는 안 익었다. 자, 고기를 하나 꺼내봤습니다. 이렇게 생겼어요. 이게 초보잖아요. 뭔데요? 고기요. 무슨 고기예요? 야채 고기. 아, 똑같아. 아래는 뭐 목살로 했구나. 아, 됐어, 익었어. 이거는 마늘 넣어가지고. 아, 마늘은 다 타버렸네. 아이. 그래도 마늘 향이 들어있지. 들어갔네. 녹았어. 아니 냄새가 지금 이제 덜 덜 익었지. 익었는데 아니, 다 익었어. 별로진 않은 것 같아. 다 익었어. 씨 잘라봐야지 그만. 다 익었어. 아, 이거 깨끗한 생각 안 하고 와야지, 깨끗한 생각. 잘 익었다, 잘 익었다. 잘라봐, 언니만 잘 익었다. 이제 잘라. 이거 간 아무것도 안 된 거잖아. 안 됐지? 저기 뿌려서 아까 그거. 뿌렸어. 이씨 다 타버렸네. 아이고. 빵 타버렸네. 마늘도 일단 있어. 먹어야 붉은 다 거 하나 익었네. 먹어. 아, 예, 알겠습니다. 일단 뭐. 이게 뜯은 거. 마늘은 쪼개면 안 되겠어. 냄새가 기가 막히네. 내 이거는 쫙 쪽에 들어갔어. 그러니까 저 너 겉에 거좀 뒤집어졌어. 아까워라. 저 나무 붙은 거 좀 뒤집어. 파는 거 먹네. 잘 먹을게요. 알겠습니다. 건강하십시오. 예, 감사합니다. 에이 야채 하더라고. 하더라고. 페이스 말고 좀 이렇게 해봐. 잘. 아, 이거 한번 먹어보고. 예, 알겠습니다. 먹어보겠습니다. 아니, 아줌마가 주인공이 먼저 먹어야지. 짜, 안 짜? 어때? 맛있어. 비기는 거. 나는 약간 싱거워. 싱거? 네, 여기 맛있습니다. 파김치랑 먹어. 저기 있는 게 많이 넣은 거야. 나는 조금 넣고 양념을. 저기 있는 거 이제 먹어봐. 많이 들어가 있어. 맛있어. 그 파김치랑 먹어야 돼. 진짜 꺼내면 되겠다. 그러니까 아니, 근데 이거는 밑에 있어서 좀 섞어내야 돼. 아니 그 위에 있는 거, 저 제일 밑에 있는 거 뭐 제일 먼저 들어간 거야. 아니, 그럼 밑에 여기 없기 때문에, 물이 없기 때문에. 그리고 호일을 좀 저기를 넓죠. 많이 쌌어. 몇 번 싸서 이렇게 타진 않을 거야. 나는 한 번만 그냥. 이런 건 가해 많다. 많이 넣어야 돼. 홀려. 아, 맛있습니다. 진짜 맛있다. 아까워. 야채가 먹고 싶었는데. 촉하네, 촉하네. 타버려서 아까. 또 이게 맛있는데. 수분도 안 날아가고. 그러니까. 육즙이랑 맛있네. 그래 달아. 맛있다. 근데 야채 좀 미리 끓여주면 안 될까요? 끓여도 못 먹어. 아까 이거 들렸습니다. 맛있네. 그러니까 시간을 재가지고 해야겠어. 그지? 자, 하나 한번에서 더 꺼내보도록 하겠습니다. 이건 늙었을 것 같습니다. 예. 야채 다 익어서. 그 위에가 다 탔을 것 같아. 아유, 이거 뺐다. 이거는 다 익었겠다. 타지 않고. 여기다 그냥 이것도 다 왜 이렇게. 이것도 다 같아요? 응. 이건 안 탔는데. 이거 아무 그렇게 안 타고 그건 잘 익었어. 그냥 가해봐. 뭐든 은근히 해야 돼. 너무 불 세면은. 야채 좀 있다. 한국사람 이렇게 타 있어. 한국 있어. 그러니까. 유튜브 두 번만 했다가 재미가. 어머, 뭐 저거를 봐라. 고기를 봐봐. 고기 잘라버리니. 아니면 이거 고기 더 볼까? 소금만 한 번만 잘라버리니. 이건 아니야. 다른 말하겠다, 가운데. 가운데만 잘라보라고. 이거 은근히 익어야 돼. 이거 다 익었어. 안 익었어. 익었어. 익었다 익었어. 이게 은근히 익은 거잖아. 자기 자, 하나 먹어보도록 하겠습니다. 맛있습니다. 양념은 잘 됐다. 그러니까 은근히 이게 익었어. 은근히 익었네 이거. 이렇게 몇 번 싸야 돼.
저기 너무 나는 크다. 나는 고기. 이거 근데 앞에 게 조금 더 이게 더 맛은 이게 더 있다. 이게? 앞에 거. 아. 그래서 조금 더 익어야 되지. 앞에 게 이거 약간 이제 수육 같은 느낌. 그냥 맛있는데 요거랑 같이 먹으려면 이거 약간 바짝 익었고 이건 이거랑 그냥 같이 먹으려면 고기가 얇으면 같이 익겠다. 사버려 안 돼. 아니 야채가 금방 익으니까. 맞아, 이 야채를 금방 익지 얇아서. 그 야채 따로 고기 따로 구워야 되는 거 아니야? 아, 배라. 향이 배라. 향은 배는데 또 이러잖아. 아까는 근데 내가 곶감 돌립잖아. 같다 곶감. 돌립잖아. 돌립 뜯어가지고 여기다 싹 했었어. 돌립장이 쫙 되게. 아까 그 소나무로 좀 뜯어놓지. 그러니까 솔잎 나잖아. 이런 것도 있잖아. 괜찮아. 자는 바람에. 그러니까 나중에 이제 소나무를 같이 해야지. 그럼 맛있지. 빨리 달자. 예, 맛있습니다. 네, 맛있습니다. 오늘 이렇게 먹으니까. 나는 고기가 더좀 근데 겨울에는 여기 와서 이렇게 해야 먹어야 돼. 그렇다고 자기가 구사하고 보쌈에 이렇게 하고 먹어. 익랑 오빠네 집 가서. 야, 너는 왜 이렇게 없어 예, 보이냐? 이제 마지막 남은 고기를 꺼내고, 고기를 먹고 영상을 마무리하도록 하겠습니다. 사람도 언니. 우리 하얀 2차는 사람, 노래방 사람 2층에 노래방에 갈 건데, 구독자, 시청자분들이 2차 영상도 올려달라고 그러시면 올려드릴 수도 있습니다. 이 고기를 꺼내서 먹으면서 영상을 마무리하도록 하겠습니다. 언니네도 다 잡대 자기 애한테. 딱 나 일어난 근데 시간에 늦게 간 일어났대. 거야. 근데 오늘 있잖아. 야, 잤어. 이마트 사람이 없거든 추운데 세일도 안 해. 세일하면 내가 우리 맨날 사는 스타일 있잖아. 하나도 안 해. 딱 더블이 세일하는 없어, 게 더블이 없어. 회 있잖아. 원래 5만 얼마짜리 큰 거. 그동안 3만 얼마 30%하고 날씨에 이래서 그런가? 자, 마지막 고기가 나왔습니다. 엄청 무식한. 자, 마지막입니다. 무식한 이거 고기. 좀 바싹 익은 거 같아. 이거는 무식한 고기예요. 아니에요. 껍데기가 이건 또 많아요. 네. 그러니까 제 이렇게 끄는 거야. 냄새. 자, 어디 고기 잘 보냐 보자. 오픈하겠습니다. 아, 고기가 잘 안 보이는군요. 잘 익었어? 아, 맛있겠다. 야, 아니 이 고기는 비계가 좀 있어야 돼. 조금 바짝 익었다. 이거 잘 익었다. 어. 이거 잘 익었다. 제대로 해. 아까 거보다 훨씬 낫. 잘라봐. 이거 맛있겠네. 야채도 이거 그렇고. 잘랐네. 어우, 이거 맛있네. 이런 거 이래요. 이거 비계 같이 같이 해야 쓰게 돼. 만들어야지. 그거 길어서. 자, 한번 먹어보도록 하겠습니다. 소금에 찍어가지고. 이거 먹어봐. 형도 여기도 처음 해봤다고 고기를? 처음 거야. 자기 생일 여기 실험에 잘 현재 오늘 냄새가 좀 나야 돼. 딱 이거 제대로네. 특별한 날이나 특별한 타가지고. 손님들 오면은 해먹으면 되겠네. 괜찮네. 아, 형수는 저기다 군고구마 같은 거. 아, 마늘이 너무 뜨거. 군고구마 다 싸놨잖아. 저 더 군고구마 좀 넣어. 고기 다 꺼낸 거지? 응. 군고구마 좀 넣어요. 예. 난 비계 있는 쪽으로 한번 먹어. 시간 타임 제대로 했네 이거는. 군고구마 약간 이거. 약간 타고 약간 부드럽고. 요래야 돼, 요래. 요래. 딱, 그러니까 딱 봐도. 지대로다 이거는 딱. 이거는 좀 찍어봅시다. 아까 잔소리해서 죄송합니다. 잔소리 안 할게요. 그 소리 하지 마. 끊어져. 아니 일단은 맛있어. 맛있어. 엄청 맛있어. 자기 생일 덕분에 이거 먹네 맛있게. 아, 이마트 목살이 그렇게 맛있는 목살이 이거 하나만 아니고. 더 해주면 이거. 약간 너무 깔대. 더 해야 돼? 뭐야? 왜? 무슨 소리야? 좀 더 바짝 구겨. 소리 언니 따라. 아 이거는 아, 그냥 한 번에 한 개만 써. 한 번 사용하면 안 돼 언니. 응. 이거 한 번 푹 까. 나는 해 먹어. 조금 더 이거 맛있겠다.
예, 우리 집사람은 하니까. 조금 더 구워 달라고 그래서 집어넣도록 하겠습니다. 자, 이것으로 영상을 마무리하도록 하겠습니다. 예. 구독, 좋아요 눌러주시면 감사하겠습니다. 고구마 2개만 넣어놓고 마무리하세요. 여기 마무리? 주인공이 자, 고구마 2개만 먹고 넣어놨습니다. 싶대요. 형, 이제 구독자 구독을 했잖아요. 그러면 한 사람밖에 안 되나 봐 형한테 한 번밖에 구독이. 응. 그죠? 구독은 한 번. 당연하지. 이제 조회수 보는 거 그걸로 올라가는 거야. 그러면 뭐 만약에 자, 좋아요 시청자 여러분, 감사합니다. 예. 2차 영상은 노래방 영상을 촬영하도록 하겠습니다. 오늘 방송 여기서 마치도록 하겠습니다. 끝까지 시청해 주셔서 감사합니다. 자, 오늘 주인공 얼굴 한번 보겠습니다. 참 못생겼습니다.